มีอะไรบ้างเนี่ยเสียงเอ๋บ้างเนี่ยเนาะเสียงเอ๋ไม่สวยอยู่เสียงเอ๋ดีนี่มาเราเอาดูบ้าละนั่นเอาเนสเซอร์ลีกุนเนี่ยเซลล์ผ่านด้วยมาเนสเซอร์เนี่ยยันยันนี่พี่เราลากองที่ตอนนี้มึงในการที่มีด้วยเสียจะพัดกันยังมาหัวแรงกูตาเราเนี่ยยุบไปหัวจะพี่มาพี่เด็ดด้วยตอนนี้มึงในการที่มีไม่สวยอารมณ์เสียกูอาซาซาเอ๋ยอุจว่าสิ่งที่ที่ว่าสิ่งเสียก็สุดเอาทบหน้าพี่ไปอะไรเขามีอ่ะดีอ่ะนั่นเราเนสเซอร์ลีกุนเนี่ยเซลล์ผ่านด้วยมาสวยแต่เนี่ยมึงในการที่มีไม่สวยมีอ่ะไม่สวยเลยเสียที่มาแล้วสิมาอายาอยากูมีด้าสุกิสาลีดีเจ้าอันนี้ไงด้วยปูนี่ทำอยู่ไอ้หนุ่ยกิสาลีดีเจ้าเสียที่มาไม่สวยเลยเสียที่มาอายาอยากูสู้ยังเสียดีมีด้าสุเนี่ยมีมีเอ๋ด้วยกิสาลีมามีด้าสุกูไต่เมียตัวขัดแค่นี่ทำอยู่ไอ้หนุ่ยกิสาลีดีมามีมีเอ๋มีด้าสุกิสาไอ้หนุ่ยกิสาลุงหนุ่ยกิสาปฏิปักษ์ลีดีเจ้าอันนี้เนี่ยลีเสียมาไต่มาจ้าตัวเสียอโลมาจ้าตัวกาลาพี่นี่บาร์เลยลงงานกันงานเนี่ยลูกกันเนี่ยปัตย์ไม่สวยมีดีปัตตาตัวที่มาคือตัวกิจการนี่ลงงานนี่ดีชีดูสั่งยาลูกสั่งลูกเอามาเลยทั่วไปเองสัตว์ดูลงงานนี่สัตว์ก็ลงงานนี่อจูบีบาร์เลยถ้าเป็นไม่สวยเลยเนี่ยลงงานกันงานเนี่ยปัตย์ลงงานเบี้ยวน้ำอยู่ลงงานช่วยน้ำอยู่ดีอาตาเขามึงพี่รอนักก้าบาลูลูกสมัยพี่อุ้งสุดเลยไม่สวยมีแต่อยู่หามาเบี้ยวตัวเขามาพี่สุดเลยได้อ่ะเบี้ยวเลยอ่ะเบี้ยวช่วยลีเนี่ยลูกสั่งนายเอามีจริงเนี่ยตัวเด็กจริงเนี่ยยาชีสิตัวปัตตาพี่บาร์เลยเราไก่เนี่ยปัตตาบีโดนักก้ายารุลงานมีอันนี้ได้ดูได้ตัวทัพด้วยเราชาเนี่ยดูได้เราได้ยาชินายเนี่ยตัวมีมีเลชินียาตันนียาชาตันนียาตุ้มหงเนชาตันนี่ปะอาชาชินียามิวเลดีมาชีดูสามีเราสาวมานักก้าพัสดุบีจาลงานเนี่ยปัตตาเดไม่สวยมีอ่ะโอ้นายงานจ้าขี้ก้อนเนี่ยปัตตาเดไม่สวยมีอ่ะชีดูสามีเราสาวมามีมีกูไรอุจิอุจังลูกบอกเอาเงินจริงเนี่ยตัวเด็กนี่ยาชีบาลีเมื่อสัตว์ลงงานนี่สัตว์เนี่ยลงงานนี่อจูบีบาลีสัตว์ตัวยี่สายลงงานนี่ซาตอกุนซายาลงงานนี่บาโกลุลงงานเนี่ยปัตตะบีโตเชลุซองลุกาวมาเดยารุลงงานไกงานโตตะลาမျိုးยารุลงงานโตตะပြီးတဲ့အခါနေအပြောင်းရွှေ့လေးပြောင်းလာမျိုးလေးဂျုံဟတ်တက်ပြီးတော့ရှေ့တူဆောင်ရလုဆောင်ရကောင်းတယ်တို့ရတွင်လုပ်ငန်းအဟောင်းနဲ့ပတ်သက်ပြီးတော့အဆင်မပြေတာကိုအဆင်ပြေအောင်ကြိုးစားနေတာမျိုးလုပ်ငန်းနဲ့ပတ်သက်လို့အဆင်မပြေလို့ထပ်မှန်ပြီးတော့ရင်းနှီးပြီးတိုးချဲ့လုဆောင်မယ်ဆိုရင်တော့နည်းနည်းလေးသတိထားတွေ့ဝေပြီးတော့ကြံ့ကြာစရာလေးကြီးဂျုံဟတ်တက်တဲ့အတွက်အတတ်နိုင်ဆုံးသတိထားဆင့်ကျင်ဆောင်ရပြုမှုဆောင်ရလုဆောင်ပေးဖို့လိုအပ်ပါတယ်လုပ်ငန်းကိုင်ငန်းနဲ့ပတ်သက်ရင်လုပ်ငန်းအပြိုင်ဆိုင်လေးတွေပေါ်လာတတ်တယ်နေရာထိုင်ရင်းနဲ့ပတ်သက်တဲ့ကိစ္စလေးတွေမှာမကောင်းတဲ့အထိုက်ခိုက်အထက်ပညာလေးတွေစီရင်ပြုစားတိုက်ခိုက်တတ်တဲ့အတွက်မြေတွေအင်းတွေအစရှိတဲ့ရုံညံ့တဲ့အစီရင်တွေလေးကြောင့်မိမိရဲ့ကံကိုသွေးဖွဲ့ပြောင်းလဲနိုင်တဲ့အတွက်မြေနေရာကိစ္စလေးတွေမှာလည်းတတိထားဆင်ခြင်ပေးဖို့တော့လိုအပ်ပါတယ်ငွေကြေးကံနဲ့ပတ်သက်လာရင်မိတ်ဆွေတို့ငွေကြေးနဲ့ပတ်သက်ရင်ငကိုကရစရာရှိတဲ့ငွေကြေးတွေကိုနော်ကိုကိုတိုင်းရဲရဲဝံ့ဝံ့တောင်းဆိုပါတောင်းဆိုလို့မရတဲ့အခါမိမိပေးထားသောသူနဲ့တက်ဆိုင်သောသူတို့တယောက်ကိုတဆင့်ပြောဆိုပြီးတော့တောင်းဆိုတာမျိုးအကူအညီတောင်းတာမျိုးကြီးရရှိတတ်ပါတယ်ငွေကြေးဆိုင်ရာကိစ္စနဲ့ပတ်သက်ပြီးတော့အမွေဆိုင်ရာကိစ္စနဲ့ပတ်သက်ပြီးတော့နော်စက်တူဆိုင်ရာကိစ္စအစုစုကြီးဆေးရာဆိုင်ရာနဲ့ပတ်သက်ပြီးကိစ္စလေးဒီမှာချေတို့ဆောင်ရွက်ပါငကိုကငွေကြေးနဲ့ပတ်သက်ပြီးတော့အငင်းခုန်ဖြစ်နေတာတွေကြောင့်ပြည်လဲအောင်မြင်ပြီးတိုးတက်နိုင်ပါတယ်အမွေရရှိတတ်ပါတယ်ထို့အတူပဲမိမိရဲ့အမိဘသို့မဟုတ်ဆရာသမားအကြီးအကဲတွေကမိမိကိုငွေကြေးနဲ့ပတ်သက်ပြီးအထောက်အကူပြုတာမျိုးလေးတွေအကူအညီအကြံစာလေးတွေရရှိတတ်ပါတယ်ငွေကြေးကံနဲ့ပတ်သက်လာတဲ့အခါမှာအထူးသဖြင့်ငွေကြေးနဲ့ပတ်သက်ရင်ငဘူကအခက်အခဲကြုံနေတဲ့မိတ်ဆွေများမိမိရဲ့ဆရာသမားအကြီးအကဲတဦးတယောက်နဲ့တိုင်ပင်ပြီးတော့ညှိနှိုင်းဆောင်ရွက်ရင်ငွေကြေးကဟာတိုးတက်နိုင်ပါတယ်ဝင်ငွေနဲ့ထွက်ငွေကတော့ဘဲလန့်မြအောင်သုံးရမယ့်ကာလဖြစ်ပြီးတော့ဒီဘက်ကဝင်ရင်ဟိုဘက်ကထွက်တာမျိုးဟိုဘက်ကဝင်ဒီဘက်ကထွက်တာမျိုးလေးတွေအထွက်များတတ်တော့လေဒီရဲ့ဟိုငွေကြေးတွေမလိုလားအပ်ပဲထွက်တဲ့ကိစ္စလေးတွေမှာအထက်နိုင်ဆုံးဖာထီးပြုပြင်ပြီးလှုပ်ဆောင်လိုက်ရင်ငွေကြေးကဟာကောင်းမွန်ပြီးတိုးတက်နိုင်ပါတယ်ခင်ဗျဒါအပြင်ငွေကြေးနဲ့ပတ်သက်လာတဲ့အခါမှာအိမ်တွင်းရေးကိစ္စလေးတွေကြောင့်ငွေကြေးနဲ့လေအကုံကြများတာမျိုးမိသားစုကိစ္စရေးလေးတွေကြောင့်ငွေကြေးအကုံကြများတာမျိုးတွေဖြစ်ရတတ်ပါတယ်။ငကူကငွေကြေးနဲ့ပတ်သက်လို့ပြဿနာဖြစ်နေသူတွေဟောအမှုဖြစ်နေသူတွေငွေကြေးဆိုင်ရာကိစ္စတွေနဲ့ပတ်သက်ပြီးတော့စကားများစိမ့်ဆို့ထားသောကိစ္စတွေကိုရှေ့တိုးဆောင်ရွက်လှုပ်ဆောင်ရင်အောင်မြင်ခြင်းတိုးတက်ခြင်းတွေရရှိပြီးတော့ကံရဲ့အာတာမှုကိုရရှိစေပါတယ်။ကျန်းမာရေးနဲ့ပတ်သက်ပြီးရှည်လက်အင်ကထိခိုက်ချနာတာမျိုးလေးတွေကြောင့်တော့ငွေအကုံကြီးကြများရတတ်ပါတယ်။မိတ်ဆွေတို့အနေနဲ့ကျန်းမာရေးနဲ့ပတ်သက်လာတဲ့အခါမှာအထူးသဖြင့်ဟိုအကြောနဲ့ပတ်သက်တာမျိုးလေးတွေအစစ်အမြစ်ကြောက်ကန့်နဲ့ပတ်သက်တာမျိုးလေးတွေခြေလက်အင်္ကာနဲ့ပတ်သက်တာမျိုးလေးတွေအထက်နိုင်ဆုံးကယူဆိုင်ဆင်ခြင်ပေးပါဂျန်နာကတော့စူးစူးဝါးဝါးဘာမှမရှိပါဘူးမိသားစုဝင်တဦးတယောက်ကကျမကြီးညံ့လာတာမျိုးလေးတွေကျမကြီးနဲ့ပတ်သက်ပြီးတော့မိမိအနေနဲ့ကိုယ်ကမဖြစ်မနေသုံးလိုက်ရတဲ့ငွေကြေးကိစ္စလေးတွေကြောင့်ကျမကြီးအကုန်ကြလေးတွေတော့အနေနဲ့အများရတတ်တာကလွှဲရင်စူးစူးဝါးဝါးတော့ဘာမှမရှိလာပါဘူးဒီလိုကလာမျိုးတွင်မှာဆိုရင်တင်းလာသားသမီးနော်တင်းလာသားသမီးတောက်ကြသားသမီးအနေနဲ့တွဲဖက်လောက်တာမျိုးဟာကံဟစ်အားနည်းမှုကိုဖြစ်ပေါ်စေပြီးတဲ့အခါ
มีคู่อย่างแค่อย่างนี้ค่ะไม่สวยเลยกันหัวทิ้งหัวสีไหนบ้างเลยค่ะเนี่ยถ้าเป็นอ่ะเชื่อสู้ๆอย่างกูคิดด้วยนะมีค่ะกันเหี้ยอันนี้มึงกูอยากสีสีบีเด็กค่ะไปหาคนเล่าๆเล่าสิ่งนักกว่าเล่าหนักกว่าเล่าด่านอยู่ตะคู่กูมาบีบยาดีไปตะคู่กูเล่าสาวนามอยู่เรื่อยๆกูอ่ะท่านไหนจะตั้งเงินตัดมีเดียดีเอ๊ะอปัตตาโดดเป็นมาทุกตีท่าเส้นจีบีว่าไปหาคนเล่าๆเย่ๆๆติดๆจะอยากสีเล่าเรื่อยๆกูเล่าบ้าอ่ะแล้วก็สานเนี่ยปัตตาดามอยู่เรื่อยๆอ่ะพี่อ๋อพานเนี่ยปัตตาดามอยู่เรื่อยๆตีท่าเส้นจีบีมาลูลาอัดเดอชูชินพิจารณาเรื่อยๆปอลายาแต่ตัวกาลาพี่บาร์เลยค่ะเนี่ยขยี้ตัวกิสานเชื่อดูสาวอยู่บ้ายินสับยิ่งสิเนี่ยปัตตาดาลีดีซาดินลูกสาวนามอยู่ลีดีอจูบีบาร์เลยถ้าเป็นบีบาร์ขยี้ตัวนั่งงานยาปัสสุบีซาลงงานนี่เนี่ยปัตตาเชื่อดูสาวอยู่ลูกสาวลูกกองตัวกาลาพี่บีปีนี้ยินเนี่ยปัตตาลายเนาะสิ่งที่มามีมีเดินอยู่จะน่ากัดตะคู่ตันยาระกัดตะคู่ลงยาระกัดตะคู่เจ้าวาดนาเนี่ยอวันสามเนี่ยกวยเปียงนี่ตัวเจ้ากูกูสิ่งใดมันจะอาเมียพี่นี่ตัดดูคลิปปีนี้ยี่ตินอยู่ในเรื่องคลิปเงี้ยนี่เนี่ยจะมาชูชาลามิวลี่ดิยาที่กูเปียงนี่ดิเจ้าสิ่งนี้ดิมันที่มันยี่พี่ยาลามิวลี่ดิมิตาอี้ดิมามันที่มันจะพี่ยาที่ดูลามิวลี่ดิกาตีท้าวโลอาปาเลยจะน่ากลัวปีนี้เนี่ยประเด็นที่กล้ามาเนี่ยยงกันยาตัวกล้าพี่เดียวปีนี้ไอ้สัญญาเกิดสาดิภาษาที่ยูมุตินะสาชิรันเนี่ยประเด็นเนาะแต่ไหนจะที่กล้าโดดมามาส่งพี่กูโลอาปาเลยดีกันแล้วตัวเดิมลุงเอรีเฉยเนี่ยพัตตาลาเรค่ะอันนี้ว่าเลยมิมิชิตอมยานุตัวตุฮามิมิเนี่ยตรงไซตุยวินีรามิวลีดิจาวมิมิโกอากูเฉยมาลาพิโอสุยันตัวเลชิตุมาตาโนสุมาตาเนี่ยโนเชนเลชอบตาสวยพยาเลสวยตาพี่นี่ตัดเดียวตัวเฉยเนี่ยพัตตาลาชิอันนี้ทารีก็อากงโซพี่บิดอมิมิชิตอมยานุตัวตุกพยมพิโอรามิวลีฮะอัตเทมยันเลวป้าตัวไหนเนี่ยตัวดอลุงเอรีตัวตุเตตินี่อากงโซกาลาพี่บิอัตเทมยันเลวมายาตับบาร์เลยแต่มีจามยานี่เนี่ยก็เฉยเนี่ยเดียวเนี่ยเดียวฮะชีมาเอทีเอสันนายว่าทำอยู่ชีเนี่ยประเดี๋ยวเนี่ยขาดเดียวเนี่ยเดียวดูเนี่ยดูว่าหนุ่ยช่วยมึงมาชีบูตายามึงมาชีบูสุดเลยขันสามมึงดีดีเนี่ยไงวันยาตับอีเดียค่ะอันนี้อีตาลูลูดูเนี่ยดูเดียวเนี่ยเดียวตัวอีตัวตาลูปอลายาตัดเด็ดทุบเย่มิมิเย่ตมิอีซ่าฮะมิมิเย่อันเนจเจดีกูมีมิสัยกงตัวทำอยู่มิมิเย่บอกมาโอ้มิมิโอ้บอกน่าสนานตัวมิมิเย่มูเจนีกูมาจ่ายจ่ายตามอโอ้สนาลูกตัวอีนายด้วยมิวอีดีอีสานายด้วยมิวลีดีจังหวัดแต่เด็กขมยานอตัวอย่างด้วยพ่อเพียงในดามิวมิมิเนี่ยโอ้โหพี่ดามิวรอสู้ๆว่าเราบ้ามาชิบเนี่ยนกูก็น่าเลี้ยงมุชิชิเนี่ยชีสัสสองอย่างเอามีนายมาเลยเสียตัวเพียงในตัวมีอ่ะตอนนี้แม่จ่ายนายบิดอเสียตัวยาชิบุรออาเนี่ยนี่ตัวกาลาพี่บาร์เลยไอ้หน่อยเนี่ยปัตตาลัยเนาะไอ้หน่อยปัตตาลัยบิดอไอ้หน่อยปัตตาลัยบิดอหุ่ยจีลงเนี่ยยังเนี่ยหุ่นนามิวรีจังหวัดแต่เด็กมิมิเย่ลงเนี่ยปัตตาลัยชีดูสองอย่างลูกสาวลูกกันอาเนี่ยนี่เด็กค่ะมิวตาตัวมันมิมิเย่ไอ้หน่อยปัตตาลัยงารุนเนี่ยยาวเนี่ยสุบิสติเปียนบิดอยองชาบิดอลูกสาวตัวกูอุ้ยอุ้ยสองลูกไก่นามิวจูบีเอามีมาเลยไหมถ้าเป็นไม่สวยรุ่นนี้นะไม่มีเงินนะกูก็ตัวเองนี่ตัวไอ้น้องยี่ดีมาตัวเนี่ยตัวเดียวเนี่ยเดียวนู่นนี่ทุกทุกพี่อารามิวลีดีจงหวัดตัดลูแต่เดียวเนี่ยเดียวตัวเนี่ยตัวเวกว่านี่ตัวไอ้น้องแบบนี้เปลี่ยนเลยส่งสีอารามิวลีจ่ายตัดเด็กลงงานยาดูเนี่ยปัตตาบียาดูตัวรามิวลีดีจังเปลี่ยนเลยส่งสีอารามิวลีจ่ายตัดตัวกาลาพี่บีไอ้น้องยี่กันมาสวยเนาะตาตามีนะกูก็ไม่ยาชีเดียวไม่สวยเนี่ยตาตามียาชีเดียวกันหัวเท่าแป้งยาชีสีรามิวตาตามีนะกูก็เปลี่ยนเลยสูรุ่มก็ยังตาตามีเปลี่ยนเลยบิดอเนาะเปลี่ยวรู้สูรุ่มก็อากงซงกาลาဖြစ်ပါတယ်ပျောက်တော့သူရှာလင်တွေ့မဲ့ကာလာဖြစ်ပြီးအိမ်တော်ကြီးမှာဘာမှဆူဆူဝါးဝါးမရှိပဲအကယ်၍အိမ်တော်ကြီးနဲ့ပတ်သက်ပြီးပြဿနာပฏิပက္ခလေးတွေပေါ်လာပြီးဆိုရင်တော့ဖြင့်မိတ်ဆွေမိသားစုရဲ့ဆွေမျိုးသားချင်းမိမိအိမ်တော်ဘက်ရဲ့ဆွေမျိုးသားချင်းအပေါ်မှာကိုကညူစုမိရာမျိုးစိတ်တိုင်းမကြတာမျိုးတွေဖြစ်တာကလို့ရင်ကျန်တာဘာမှဆူဆူဝါးဝါးမဖြစ်ပါဘူးခင်ဗျာတနင်္ဂနွေသားမိမိတ်ဆွေများဒီအဖက်တာတော်တွေမှာအဆက်ဆာရရအရေးကြီးတဲ့ကိစ္စတွေကိုလိုရအမှုတွေကိုပြုမှုဆောင်ရွက်တဲ့အခါတိုင်းမှာမျက်စွာဖရားကိုတောက်ရည်လေးခွက်တိတိလှူပြီးတော့လိုရကိုပြုမှုဆောင်ရွက်ရင်အောင်မြင်ခြင်းနဲ့တိုးတက်ခြင်းတွေရရှိစေနိုင်ပါတယ်ခင်ဗျာအဆက်ဆက်ရရအစဉ်ပြေအောင်မြင်တိုးတက်စေရန်အတွက်မိတ်ဆွေတို့အနေနဲ့0ခဏ1ခဏထို့ပြင်6ခဏနေဟာမိတ်ဆွေတို့ရဲ့ခံကိုတိုးတက်စေပြီးတဲ့အခါဂျာစာပရိသသမီးတနင်္လာသာသမီးမိတ်ဆွေမြတ်ဂျာစာပရိသသမီးမိတ်ဆွေတို့အနေနဲ့တနင်္ဝန်နေသာသမီးတွေဟာမိတ်ဆွေတို့ရဲ့ခံကိုတိုးတက်ကောင်းမွန်ပြီးတော့အရေးကြီးတဲ့ကိစ္စတွေပြောဆိုဆောင်ရွက်အောင်မြင်ရင်အစဉ်ပြေစေပါလိမ့်မယ်ခင်ဗျာအဆက်ဆက်ရရအစဉ်ပြေစေရငွေကြီးကံကောင်းစေရအထွတ်ဆိုရင်တော့မိတ်ဆွေတို့ရဲ့ကလေးငယ်တွေကိုကလေးငယ်အရှုလမ်းထဲကကလေးငယ်တွေကိုရှုကျင်တကြားလုံးသို့မဟုတ်ရှုကျင်လေးတွေကျွေးပြီးတော့ငွေကြီးကံကောင်းအောင်စိတ်ထဲကနေဆူတောင်းလိုက်ပါကငွေကြီးကံကောင်းပြီးအဆက်ဆက်ရရအစဉ်ပြေလာပါလိမ့်မယ်ခင်ဗျာယေရှုတင်ပါတယ်ဆရာငယ်မိတ်ဆွေအားလုံးတနင်္ဂနွေသားသမီးတွေ
เอาดูบาลาไปมากางเขาจีนเนี่ยส่งตาจาวาสิเขมีเสียงเงินมาไปดีไม่จีนคงกู้ตรงเนี่ยนี่กู้ตรงเนี่ยลิทิชาว่าเทเลกราฟไปพามาสะดุดมีเมียไหนมาเลยอัตุรีปอนีมาเลยตีท้าสินยมดอมุงนายจาวาสิเขมีจีสุดมาเลยมิงลาบาเขมีเสียงเงินบาเขมีเนาะเสียงดีคาร์โรนท้องนั่นสั่นเลกุเนี่ยเอาดูบาลานั่นสั่นในยานี้อันนี้บิดอลากงที่ตอนนี้ล่ะตาตมีไม่สวยมีอะไรแต่ภาษาขอแสดงว่าเสียขอจ้าไปมาพี่บาเลยตอนนี้ล่ะตาตมีไม่สวยดีอารมณ์สั่นใจอะพี่บีอามันเนี่ยวิ่งกว่าจ้าวาจีจ้าวเสียงก็อุจวะมีดาวบุสุดาวปีไรบาเลยเขมีตอนนี้ตาตมีไม่สวยมีไม่สวยดูเยสิเทมาเลชิมาเอาดูบาลานั่นสั่นในยานี้อันนี้ลากงด้วยมาไม่สวยดูเลชิสิเทมาอภูตโตกาตะคุคุกูปีเลปีเปี่ยวชินนี่ตัวสานะมะซวานุกานี่ผิดซีไสยอันนี่ผิดซีลွန်ซวามาปี้ส่งပြီးတော့အစင်ပြေခြင်းနေတယ်အများကြီးမရှိဘူးကိစ္စရတခုခုမှာအတူတူငွေကြီးဆိုင်ရာကိစ္စမျိုးပင်ဖြစ်စီကမူဩအစင်မပြေပါမလားဆိုတာမျိုးခကြီးသွားဆိုင်ရာကိစ္စမျိုးတွေကြောင်းမလားဩစိုးရင်တော့ကမူတခုကလွန်ซวาဖြစ်ပေါ်နေပြီးတော့နော်ဟိုရင်ထဲမှာကြိတ်မနိုင်ခဲမရတာမျိုးမတင်မချဖြစ်နေတာမျိုးလေးတွေဂျုံွားတက်တာတက်ပါလေခင်ဗျာတို့ရတွင်ဒီကိစ္စဟာငွေကြီးကိစ္စပဲဖြစ်ဖြစ်အမိတို့ပင်ကိစ္စပဲဖြစ်စီကမူအမျိုးသမီးတဦးတယောက်ရဲ့နော်ဟုတ်ဟိုအကူအညီကိုရရှိတာမျိုးနော်ဆွနာလိုပေါ့အမျိုးသမီးဆိုတော့မဲတော်တို့အဆရှိတဲ့အရာတွေကိုတိုင်တယ်ပြီးတော့မေတ္တာပို့ဆူတောင်းမှာအထူးသဖြင့်ဆိုရင်ဆရာတို့ဒုရတတိတို့ဥပမာပေါ့ဟိုအမတော်မြာနန်းနွယ်တို့အဆရှိတဲ့ပုံပုံမျိုးတွေဖြစ်စီကမူဥပမာပေါ့ယခမဲတော်တို့အဆရှိတဲ့မဲတော်တွေကိုပဋ္ဌာန်းဆက်တွေကိုမေတ္တာပို့ပြီးဆူတောင်းရင်အောင်မြင်ပြည့်ဝကုန်လုံးမယ်ဆိုတာတော့တရားစွာပြောရဲတော့အပတ်တာဖြစ်ပါတယ်ဒါအပြင်မိတ်ဆွေတို့အနေနဲ့အလုတ်ကိုင်နဲ့ပတ်သက်ရင်လိုချင်တဲ့အရာမှန်တွေအလုတ်ရှိရမှန်သမျှကိုအစင်ပြေအောင်အလုတ်ချနေတဲ့သူတွေအလုတ်သည်ရရှိဇေနိုင်တော့ကာလဖြစ်ပါတယ်ဒါအပြင်မိတ်ဆွေတို့အနေနဲ့အလုတ်ကိုင်နဲ့ပတ်သက်လာတဲ့အခါမှာလက်စုပ်လက်ကင်တစ်ခုခုကိုတေချာဆုံးဖြတ်ချက်နှစ်ခုရှာတာမျိုးနှစ်ခုလောက်တာမျိုးတဲ့အလုတ်မိမိရောက်ရှိနေတော့အလုတ်ကိုတေချာမြဲမြံအောင်စူးစမ်းတင်တော့အလုတ်မျိုးရည်မှန်းချက်ရည်ရွယ်ချက်တွေပေါ်လာမဲ့ dream to come to ဆိုတော့ကာလဖြစ်တော့ကြောင့်လုပ်ငန်းနဲ့ပတ်သက်လို့အလုတ်နဲ့ပတ်သက်လို့ရှိရင်အလုတ်သစ်ချာနေသူတွေမိမိအလုတ်သေးရရှိစေနိုင်ပါတယ်ထို့အပြင်လုပ်ငန်းကိုင်ကန်းနဲ့ပတ်သက်ရင်ကိုပိုင်လို့လှုပ်ဆောင်လို့ရမိတ်ဆွေများရှေ့တူဆောင်ရလှုပ်ဆောင်မှာဒါအပြင်လုပ်ငန်းကိုင်ကန်းနဲ့ပတ်သက်လာလို့ရှိရင်အပြိုင်ဆိုင်အထိုက်ခိုက်တွေကြားထဲကကြော်လွန်ပြီးတော့ကောင်းမွန်လာမယ့်ကာလဖြစ်ပါတယ်ခင်ဗျအထူးသဖြင့်ရာထူးလုပ်ငန်းကိုင်ကန်းနဲ့ပတ်သက်ရင်ရာထူးတူလုပ်ငန်းတူတွေရဲ့မဟုတ်မဟုတ်ပြောတာမျိုးလေးတွေအပြိုင်ဆိုင်အထိုက်ခိုက်တွေပေါ်လာတတ်တယ်အထူးသဖြင့်ဟိုအထက်လူကြီးအကြီးအကဲတွေရဲ့အကူအညီကိုရရှိတတ်တယ်မျော်မှန်းချက်မျော်လင့်ထားသောရည်မှန်းချက်တွေဟာပြည့်ဝတတ်တော့ကာလဖြစ်တယ်။ယာထုလုပ်ငန်းကိုင်ကန်းနဲ့ပတ်သက်ပြီးယာထုတိုးတာမျိုးယာထုတတ်တာမျိုးတွေဂျုံကတတ်ပါတယ်။အိုးအိမ်ရှမ်းမီနေရထိုင်ခင်းနေရနဲ့ပတ်သက်လို့လည်းအဲစတင်ပြီးတော့ဟိုဝယ်တာမျိုးရောင်းတာမျိုးပြောင်းတာရွှေ့တာအဆရှိတာတွေရှေ့တိုးဆောင်ပြီးတော့လှုပ်ဆောင်လို့ကောင်းသောကာလဖြစ်ပြီးတဲ့အခါမိတ်ဆွေတို့အနေနဲ့လုပ်ငန်းတည်ရှာနေသူတွေအလုပ်တည်ရှာနေသူတွေရှေ့တိုးဆောင်ပြီးတော့လှုပ်ဆောင်ပြီးတော့အားသာကောင်းမွန်တိုးတက်နိုင်ပါတယ်။ယာထုလုပ်ငန်းကိုင်ကန်းတွေကြောင့်အပြောင်းအရွှေ့ဒီလောဟတက်တဲ့ခྱི་သွားကဆိုင်ရာကိစ္စလေးတွေကြောင်းတော့ငွေကြီးအကုန်ကြာအများရတက်တယ်ဒါအပြင်မိတ်ဆွေတို့အနေနဲ့ငွေကြီးနဲ့ပတ်သက်လာရင်ထီကန်စန်းနာမျိုးထီထိုးတာမျိုးတွေဟာအကျိုးပေးပါတယ်မိတ်ဆွေတို့အနေနဲ့ငွေကြီးကန်နဲ့ပတ်သက်ရင်အခြေရေးကိစ္စလေးတွေကြောင့်ငွေကုန်ကြီးကြအများရတာမျိုးလေးတွေကြုံရတတ်တယ်လို့အိမ်ဆောင်ရေးကိစ္စလေးတွေကြောင့်သို့မဟုတ်အိမ်သွေးရေးကိစ္စလေးတွေလူမှုရေးကိစ္စလေးတွေကြောင့်တော့ငွေကြီးဟာလက်ထဲမှာဝင်လာရင်အိပ်ပေါက်နဲ့ဖားကောက်တယ်လို့ဖြစ်နေတာမျိုးဝင်တော့ဝင်တယ်ပြရစရာမရှိအဖတ်မတင်တော့ကာလာဖြစ်နေပြီးတော့မိမိနဲ့ငွေနဲ့မတည့်ပဲနဲ့မတည့်အတူနေဆိုတော့ကံဟာငွေကြီးဖြစ်နေတတ်တော့ကြောင့်ငွေကြီးမြဲအောင်ဆိုရင်မိတ်ဆွေတို့အနေနဲ့ငွေကြီးကံကောင်းစီရန်အတွက်တော့တူတူသိသိထားဖို့လိုအပ်ပါတယ်ဒါအပြင်ငွေကြီးကံနဲ့ပတ်သက်ရင်ချီးတာငားတာလေးတွေအားနေပါတယ်လက်ရှိမှာငွေကြီးနဲ့ပတ်သက်ပြီးကိုကိုတိုင်းကိုယ့်ရဲ့အလုပ်ငန်းကိစ္စအလုပ်ကိစ္စမှာယဉ်နီလှုပ်ဆောင်တာမျိုးဖြစ်စီထားပါသို့မဟုတ်ရင်မိတ်ဆွေပေါင်းသင်းရင်းနေပတ်သက်ပြီးတော့ဟိုပြန်လဲဆုံတွေ့ရပြီးတဲ့အခါငွေကြီးအကုန်ကြများရတာမျိုးလေးတွေအနေနဲ့ကြုံရတတ်တယ်လို့ငွေကြီးနဲ့ပတ်သက်လာလို့ရှိရင်ငကူကမှခုံထွက်ရှင်နေပါလေဆိုမှတော့ဟိုရှိရငါတာမျိုးလေးတွေဟာဆုံးမှုများသောခါလာအပတ်တာပြန်မရတာမျိုးထင်ဟောတာမျိုးလေးတွေကိုလိုရင်အစင်မပြေကိုမှုရင်နဲ့ကိုစိတ်တော့ကစိတ်ပြန်မှန်းရတတ်တဲ့အတွက်ငွေကြီးနဲ့ပတ်သက်ရင်တူတူသိသိလှုပ်ဆောင်မှုကောင်းပြီးတဲ့အခါမိမိအနေနဲ့တုံးစရာရှိတာလိုစရာရှိတာလေးတွေကိုဇတိကိုဟာကိုအကန့်အသတ်လေးနဲ့ခွဲခြားပြီးတော့တိုသိစွာစုပြီးတော့ချစ်တို့ဆောင်ရလှုပ်ဆောင်မှအောင်မြင်မဲ့ကာလဖြစ်ပါတယ်။ခရီးသွားကိစ္စလေးတွေကြောင့်ငွေကုန်ကြီးကြများရတတ်ပါတယ်။ယင်ဆက်ပစ္စည်းတွေနဲ့ပတ်သက်ပြီးတော့ခဏခဏပြရတာမျိုးလေးတွေကြုံရတတ်တယ်လို့ဆက်ပစ္စည်းယင်နဲ့ပတ်သက်ပြီးတော့ပျောက်တာမျိုးလေးတွေတခိုးခိုးခံရတာမျိုးလေးတွေပတ်စံနဲ့ပတ်သက်ပြီးတခိုးခိုးခံရတာမျိုးလေးတွေက
จงวัดได้ป่าเลยช่วยเว้นได้ป่าเลยช่วยนับแต่บีดอเวลามีเส้นช่วยเว้นแต่มุ่งสิ่งเดียวไปสิ่งเดียวละสองยาแต่ตัวอปัตตากาลาอปัญชาพิบีดอมุ่งที่นับแต่ยังสนารู้ว่าไม่มีในสนามุ่งไม่มีอะไรค่ะช่วยเว้นทารามีเส้นแต่มุ่งสิ่งเดียวอย่างเดียวละด้วยจะจะยันนี่ลูกสองบีดอสุดท้ายเราก็ปูมุ่งเข้ามุ่งบีดออาตาสิบดอลาพิบาร์เลยถ้าเป็นไม่ช่วยลุงนี่เนี่ยที่กันลาดอดไปมาส่วนยังเจ้าหมายเนี่ยแต่ลายนี่ดอไต่สวยไต่เสียปกูสวยปกูเสียชีเดือดดูดีตัวมาหกตะคุกูเล่าไปเมลูกระดิ่งขันหาไปบีดอไม่สวยลุงเนี่ยกระดิ่งมาพิจารณาเนี่ยนั่นเองนะครับมาเลสานี่สวยได้กระดิ่งมาพิจารณาทุกทีว่าทว่ามาอยู่ยาลับไปเอ็นวิสเดไม่สวยมีอาว่าเวนบีสุรดีว่าเวนว่าทว่าลับไปเสดไม่สวยมีอาโอ้มีมีดูเนี่ยอยู่ยาสวยดีชีเดียขาเลยตัวมาหกนั่นเองปัตตาบีลุตุทอมมีอากระดิ่งปีจ่าเลยอุมาบอกเสียเอ็งวายยามุสวยเอ็งวายจะมียองทัวเอ็งบ้านยาสวีมีรู้ชินเดือดตัวไตมันเลยแต่เกิดดีลมิวคดีขังบุเรปกูรีประธานเสด็จเนี่ยคดีขังบุเรปกูมีอันนี้เนี่ยก็รอมิมิโรนี่เนี่ยทฤษฎีอาลบีบุสยาพอบยาเจเนี่ยจำให้เนี่ยลายยูยาไต่เสประธานเสด็จเดชลีดีจาวไต่ไข่ลีจงอารามิสนาลูคดีขังมีเปียนีรามิวลีดีจาวปิวซาไต่ไข่ทารามิวจงอาตัดเดทุบยิ่งยาดีลีบยาอากูบยองกาลามิวลีดีจาวจำให้ชูชารามิวพิชารามิวลีดีจงอาตัดบาร์เลยทุกท่านอัตยาอยู่จีเอ็นดอมไม่สวยมีตุยตุยแต่ชีเดไม่สวยมีทุกท่านที่ทานสินเดมาจันทร์ฮาร์โรบามาจำให้เนี่ยบัตรลูซูซูวาวามัชิลาวาบุอัตยาไข่ปิวซารามิวคัมเมลูเลยความละไอ้ดิลูมิวลี่ดิจงอาตัดตัวกาลาปัญชาพิบาร์เลยคลิงเอ็มยานี่เนี่ยยาสวยไม่สวยลุนี่เนี่ยเสียนอกใจเต็มไปหมดเนาะคลิงเอ็มดิลานเอาขณะขณะลานเอาเจ้าสีเดียเสียวาลิเต็มไปหมดเนาะถ้าพี่ดูไม่สวยลุนี่เนี่ยกูเห็นสาวมิวต์มีเดียวยาอินยานี่คอร์ดามิวลี่ดิวทริชาสินยันไปหูรู้ว่าเจ้าเนี่ยมิมี่นี่เนี่ยอัตนาในตัวมิมี่อะมวยนี่มาสันนี่นั่นพิซี่ดิอัตนาในตัวชาวอาบามิขมิอะที่ดูพันนัดดูอาซาชิเดียาลีดิวนายดูเนาะเสียงบุอันนั้นยังต่อต่อรีดีบุสันนี่ไม่มีอะมวยนี่มาสินเจนตัดทิชาสินเจนบีบุรู้อาจารย์ท่านลองพิจารณาลายพิจารณาดิขมิ้นไม่ใช่โรนี่เนี่ยลงงานยาดูเนี่ยปัตตาบิดอยาดูตู่ลงงานดูเอะพี่อันสายได้ใครดีมีอาตัวยาเลยกูไปลงงานสัตว์เดินลูกสาวรู้เลยไม่สวยมีอายีบุมองมาอันนี้เนี่ยสัตว์ดูลูกสาวรู้เลยไม่สวยมีอาสาธุกงลงงานสันซีซีว่าสับสีเนี่ยปัตตาบิชิดูสาวเนี่ยลูกสาวรู้ก้าวมาเลยลงงานยาดูตู่เจนเนี่ยไม่สวยมีอาตู่รู้ก้าวไม่แม่ดีกันเนี่ยทวบีน่าจะลูกสุรามิวกูรอไม่ตีจามายียาเห็นเนาะอัตนาไอโซไม่บิดอไม่มีอะกังกูตู่จะเอาจูซาสันสังกามาตัวกาจามีกาลาพี่บิดออัตนาไอโซทุกลักษณะกายมันชีวิตคู่คู่กูโอ้มาตีจามาเยียร์อะไรกูมาพิเศษบ้างเนี่ยพิเศษเลยลูกดีกูโหเล่ไม่ยาวดีเล่ไม่ยาวเนี่ยกันไหนลีนันนะพะมันเนื้อหมดเลยเจ้าเนี่ยเสียกันทะลังตุลีไปพิจารณาเลยจำไว้เนี่ยปัตตาลายสู้ว่าว่าเราบ้ามันชีวิตตัวตัวตัวตามอยู่เลยเนี่ยปัตตาบิดอเขามุ่งเข้าไปตามอยู่เลยอันนี้เงี้ยพิจารณาเลยเนี่ยจำนะสู้ว่าว่ามันชีวิตทุกท้อไอ้ยี่จีเดียวคุ้ยเสียออปเปอเรชั่นลงงานดิวเว้ยแม่ไม่สวยมีอาการอ่ะท่านนายนนท์ตีท้าว่าตัวเดียวอ่านมิวลีดีมาท่านนายนนท์รวยรวยเฉาๆเที่ยงงอลีดีพี่อาจจะเดาด้วยมาพี่มันดีพี่ลงแม่ไม่สวยมีอาการตาพี่ลงว่าอ่ะละสนาลูกว่ามาท่านนายนนท์เยอะกว่ายุ่ยเฉยสวยนะดีกาดีกาไปด้วยมาแล้วมายุ่ยเฉยเต็มแล้วปัตตาพี่บาร์เลยลงงานดิเอชีเนี่ยปัตตาลายเนาะมิมิชิตอมยานุทัตุกูผู้จ่าพักกูพูนเบียวเบียวสูบาเอามีนจินตุเตชินียาชีวาเมแต่ขาดเสียจำบิลัยเมลุงเอ็มยาชีมารอบ่าวฮาตัวเดมิมิชิตอมยานุทัตุกูอควันเลยยีปีบอควันนั้นตาวุสุยงฮอสนาลูกอนาคตเปล่ามาตุเมเนตุดูอนาคตมาไอหนาวบิวบิดอบาฮิเดนยาพิเดสุเรอนาคตตัวกูบาปูบิดอเบียวสูบาเดชิตาทักกูอนาคตมาบลูบลูลีดีลงเมสุบิเบียวสุยงมิมิชิตอมยานุทัตุกามิมิกูเปียนเลบิดอฟิกว่าเกาหลียาบิดอเปียนเลใจตัดเดขมิอันอมาบอกยี่จัดกับพี่เมื่อสักไอ้น้องพี่วิยาสีบอกเอ๋ดีลมยูเล่ดีบอกเสียกะลีเวชีเดียบ้างมั้งดีเนาะสุดก็มีตมิจามีอันนี้เนี่ยก็รู้มิมิเชดูเย่ฮัลโหลพ่อมามิมิฮัสเซ็ตได้มาจากพี่อารามิวมิมิเนี่ยมิมิเอชดูพ่อมาล้วนโมจินเซ่โชคเชจินเซ่ดีมีอันนี้เดียดว่าดีเซ็ตกะลีเดียวเนี่ยเงี้ยชอบีว่าเลยตู้เชื่อสุดละตู้บัวเนี่ยตู้กบัวเนี่ยก็ relation น่าเลยมุ่งเชื่อเดียวตรงเนี่ยดูที่เขาเนี่ยเดียวน่าเลยมุ่งเชื่อเอาจูซายเองเส้นดีบาลเลยไหมมาดูมาดูสิมิมิชิดอมยานุตัวตัวอายันยิ่งเชื่อเลยเป็นมันเนี่ยเต็มไปทั่วตัวยงกันตัวตัดเลยอ่ะปัดอาพิเศษเองเอาเนี่ยนะปัดเองเนาะดีปัดอาดอดีมาไม่สวยตั้งนานแล้วแต่ไม่ยังเองเอาอีกกันฮะไม่สวยเลยอ่ะ
อพูดแบบนี้ขยี้ทัวร์ลามิวมิมี่เอ็งน้องปากกาเซซูบีทัวร์ดัวลามิวเสียด้วยพี่ตามิวลีดีเซซูสิกาบีเซนดัวลามิวลีดีจงอาตัดเดทุกอย่างด้วยวิกว่านี่ตัวไม่สวยมั้ยเอ็งน้องปานเนี่ยเป็นตัววิโดวิกว่านี่ตัวดีเปลี่ยนเลยส่งซีย่าลามิวน้องมาเทมาเฟเนี่ยเปลี่ยนเลยตัวย่าลามิวลีดีจงอาตัดตัวนักก้าเสียด้วยเปลี่ยนนี่ตัวดีเปลี่ยนนี่ตัวดีเปลี่ยนชายินตัวไหนตัวกาลาพี่บีโดเมื่อเช้าสั่งสินเลยเอ็งน้องปานมีอันนี้เนี่ยก็รู้จะห้องสูบิ่งพิบสิเขามีพิบสิคิดขนาดค่อยขวายละมีจงอะไรมีตัวตัวตุ้ยมีตาจีเองก็ตัวลูกขี้ตัวตัวละมีพิบสิตัวมันฮู้สิไม่สวยดูนี่เนี่ยแต่วันนี้ดูเดียวเนี่ยเดียวสิสูบิ่งน่าเลยมุดเลยไปดูทว่าละมีเด็กพิบสิจงอะไรแต่ไปเลยแต่พี่ไม่สวยดูไอ้น้องยี่เนี่ยเป็นตัวลูกสิแต่พอเลี้ยงเลี้ยงเนี่ยเงี้ยพี่ขันยาได้ตัวที่ท้าสิเจียมพี่บูโรลูกอาจารย์ถ้าลองพี่จะรู้ว่าอะไรก็ไม่